펠렛도 떼고 장작대는 겸용, 예, 그런 난로입니다. 요즘에는 유네스코에서도 인정이 됐고 많이 알려져 있는 적극 장려하는 바로 친환경 연료 펠렛이라는 거죠. 네, 펠렛은 한 포대 같은 거 가지고도 약 10시간 내지 15시간 정도, 예, 그렇게 뗄 수 있기 때문에 굳이 뭐 3, 40병대 기준으로 본다면은 뭐 하루에 한 뭐 4, 5천 원 정도, 예, 그 정도면 충분히 난방할 수 있고요. 이렇게 보시면 여기서 난로 위에서 바베큐라든가 바베큐라든가 뭐 피자는 뭐 그렇고 고구마라든가 이런 거를 구울 수 있는 이러한 그 다목적, 예, 다용도 난로가 되어 있습니다. 근데 평소 때는 3, 40평대부터 해서 쭉 보시면은 10평부터 20평대까지, 예, 도로도로 다 되어 있으니까요. 예, 전원주택 있는 분들, 또 마당 있는 분들, 뭐 도로도로 다 사용할 수 있도록 개발한 저희 난로세상의 메이드 인 코리아 국내 제품들입니다.